บัดนี้สุขสบายดีพี่น้องศรัทธาโยมผู้ฟังเทศน์ โปรดสละภาคเรื่องราวและเทศนา มื้อนี้เบยเบิกฟ้าแจ่มแจ้งทะลังสี แสงสุริยลงสายสาดใส่ดินยามเช้า ภูมิภายใต้นั้นในสูนสลับเมฆหมอกมายแล้วนั้นลมต้องกิ่งคะแนง เนียดเนียดน้อมหน่วยนาฏสาขาวายุพัดอากาศเย็นยามเช้า สากุณาเว้านั้นแซวเสียงเจยจอก จิบจับจาเจยแจ้ว สนแซวครัวเสวง ภูมิมาเนตรน้อมเคยกีบบุพา จังว่าบุญเวียนเวกะไตจนพ้นเต็นมีแต่ฝูงกุนโตเกี่ยวเสยสมภาษาศาสตร์ อีไล่กุกลูกลาหลอกข้าคนเคียขี้ฟอย ฝูงหมู่พุทธศาสตร์เสื้อสังโฆอุ้มบาท โปรดภัยบ้านเรืองอารามเจ้าพองใส พุทธบริษัทน้อมไทยทานตั้งต่อตักบาทไว้กะหวังสร้างสวนพระราม จังว่าศาสนาตั้งเทียละครั้ง มันเที่ยงบ่หนเงียงโซเซ เสถียงมันอยู่เสมอนั้นเถาะเด้อ ศรัทธาโยม โอ้มหนอ จังว่าฟังเอาเลยเจ้าผู้สังขารคอน ฟังบทกลอนในฮอดเที่ยง ในตอนนี้อาตมานันทนากรนักเทศน์บ่ทันได้ฮอด 200 ปี สิได้จาปากต้านเป็นเล่าและเทศนา เทศน์ให้ดังนกขับฟ้า ว่าให้ขาดบทกลอน ย่อคำสอนพระสัมมาดอกเก้าจาเห็นแจ้ง แปลงให้เป็นหัวข้อ พอจับใจได้คุณค่า ท่านผู้ฟังให้ตั้งท่า ฟังคักๆ จังสิฮู้ได้เห็นมองนั้นปองทาง ศาสนายังบ่อ้าง คนหากข้างหนีข้อง ขอบบ่มองเห็นตัวตนพระธรรมคำแท้ ธรรมพระองค์เป็นของแน่ เป็นสัจจะถ้าพิสูจน์ วิทยาศาสตร์พร้อมดอกย่อมเว้าว่าแน่นอน โลกสิเคิงสิคอนก็ตามแต่โลกา ศาสนาคำสอนก็แน่นอนนั้นคงที่ละ มีแต่ศาสตร์อยู่ในพื้นโลกานั่นละแปร สังขาราปวนแปร เกิดแล้วหลับทับแล้วท้อง บ่มีหม่องสิอยู่กิน เจ้ากะเลียน ข้อยกะเลียน สิออดอ้อยหาธรรมนำบ่เห็น กะเลยทุกข์โทษว่าธรรมบ่มีแล้ว สิให้มีหยังแล้ว แนวนำมาบ่ ถืกส่อง คันแม่นธรรมถืกต้อง รับรองได้ดอกว่าดี คำสั่งสอนยังอยู่เที่ยงที่ดี บ่มีแพ้แปรผัน ดอกพ่อเอ้ย ดอกแม่เอ้ย เช่นสติสมาธิ ถ้าหากมีก็ดีแท้ ลองเบิ่งแม่เจ้าสิทำการสร้างแนวใดๆ ก็แล้วแต่ สติเจ้าอย่าได้แว่ สมาธิต่อตั้งก็หวังได้เจ้าแน่นอน ให้เจ้าคิดเบิ่งเด้อ คิดเบิ่งคนขับรถ ถ้าหากใจบ่วนบ่ตั้งต่อรู้ถนน ยังกะชนกันเลือแหลกมาลายตายสิ้น กินบ่มีสติตั้ง กะตึงตังสิ้นท่า คือพวกกินสุรา คุมสติบ่ได้ กะเมาแหงนดอกแหงนกาย อันนี้นั้นบ่แม่นเว้าพื้นฮ้ายดอก เข็นลายมาหลายหน เฒ่าจนหนังยานกะเหล้าพันบัดเมาแล้ว เสียงแจ๋วแจ๋ว ซุมผู้สาวเขาเอิ้น เดินนำทางว่ามาแต่ไสละคุณพ่อ เบิ่งเพิ่นจ่มวอวอว่า อีห่ากินคอมึงเอ๋ย มาสั่งเอิ้นกูว่าพ่อ สั่งบ่เอิ้นกูว่าพี่ กูนี่ได้หนุ่มคืน นอ อันนี้นั้นบ่แม่นอาตมาเว้าพื้น อยากให้ตื่นเตือนสติดอกพ่อเอ้ย ดอกแม่เอ้ย จั่งสิดีเห็นธรรมบ่อนพระองค์เพิ่นสอนเว้า สังขารเฮาบ่รอท่าดอกกายา นับมื้อแก่ ทำไว้แน่ความถูกต้อง เสียนมองปองเจริญ ถ้าทำดีบ่จำเป็นจะต้องเอิ้น นั่นนอดน้อยหาธรรม หากสินำไปดอกอิ่มเอมเกษมสาร อีกบ่นานก็คงมวย มรณังยังบ่อยู่ โอ้ย แข้วกะสิคู แอวกะสิทรง แขนกะโจงว่ากงกาย เจ้าเห็นบ่โยมเอ๋ย เจ้าเห็นบ่ รถมันแล่นหลายๆ นั่นฝักไฟเต็มถนน บ่ทันดนกะคงพัง แล่นบ่เป็นกะตายแน่ เขาเฮ็ดไม้มันเวียง นำถนนกะล้นดัง ตอนแรกๆ กะหากบ่ทันพัง บรรทุกหยังกะว่าของ ของเขากะใส่หลาย คันต่อมาจั่งแม่นมันขี้ร้าย แล่นรถเป่ากะยังเสกะตาเป ไปเก็บนอดได้เคิ่งทางกะเต็มเปง พวกบุหลองบุเหลง จักดุมล้อกะตำตอหลุดโป่ง เป็นอีเขียวนอนทง พ่อใหญ่อุ้ยบ้านโคกน้อย ไปทำข้างบักถั่วดอ อันนี้นั้นบ่แม่นอาตมา คิดพ้อมาว่าขึ้นลอยๆ เฒ่าสีจันทร์บ้านหนองหอยได้ออกคอพอแฮงแล้ว แม่ใหญ่คำบ้านหนองแห้วไปทำข้างหมากต้น คิดจั่งหนึ่งก็คือดีกว่าคนตายแล้วทำประโยชน์ได้เหลือข้างบางคง เว้าตามตรงความจริงแล้ว รถกับคนนี่บ่ต่าง สังขารารูปร่าง เปรียบกันดูเบิ่งแล้ว ก็คือดามเจ้าดังกันนะ รถสิแล่นได้นั้นมีธาตุสี่ของปะสม คือดินน้ำไฟลม ส่วนปะสมจั่งขับเคลื่อน ไหลวนเวียนปะสมสร้าง จั่งเดินทางขับบึง ขาดอันใดอันหนึ่ง เช่นขาดลมขาดน้ำ แม่นขับได้ก็บ่ไป คนเฮานั้นก็ขาดบ่ได้ ธาตุทั้งสี่ให้เป็นไป อุปมาคือรถ โปรดวิจารณ์สิเห็นแจ้ง ฟังบ่อนแปงประไมเรื่อง รถเต็มเมือง พระองค์ว่า ในตอนนี้รถของอาตมา พวมเป่งแก๊สสตาร์ทเครื่อง ให้ฟังเรื่อง บ่อนแสดงนั้นดอกนา ศรัทธาโยมน้อง สรีรายันตัง โยนคือสรีระที่เพิ่นแจ้งตั้ง หากแม่นความเป็นจริง ชายหรือหญิงก็เป็นรถ คู่สู่คนก็จนสิ้น สองมือตีนก็เป็นล้อ รวมกันล้อก็คือนี่ จตุจักรกงล้อทั้งหมดนั้นมีสี่ นวทวารัง ประตูมีเก้าห้อง ทวารสองบ่เท่ากัน จั่งว่าป่องหนึ่งนั้นดอกคือปากเป็นปฐม สองและสามตาดำคม สองปากกายใสจ่าง สองที่สี่ที่ห้ารวมกันมาคือจมูก จัดให้ถืก หกและเจ็ดว่านั้น นั้นสองข้างเอิ้นว่าหู ป่องที่แปดโปรดหาผู้ นั่นคือฮูสำหรับเยี่ยว เหลือป่องเก้าอย่างเดียว ถอยเสียอยู่ก้น ผัดหมิ่นตึงบัดทางลม นอ เพราะฉะนั้น นั้นรูปร่างเฮาทั้งหมด รวมกันเป็นตัวรถดอก ส่วนใจเป็นโชเฟอร์ คิดให้ดีอย่าหลงเก้อ ดอกมัวเมาว่าเป็นอื่น อันนี้นั้นจั่งแม่นหลายล้นเดือน มีรถเล็กรถน้อย ดอกแซวเวินหวากแต่หู รถพ่อตู้แม่ตู้ รูปร่างก็เต็มที่มาแล้ว บรรทุกมาหลายปี ส่วนสิลงหลายห้าง แล่นนำทางเกษตรทราย โสทางตายต้องเข้าอู่ โตทางเหี่ยวหมู่โย ไผก็ฮู้ว่าแก่กาย ขอโทษเด้อ อย่าว่าอาตมาเว้าฮ้ายก้าวก่ายไผมัน รถลางคันก็หัวขาวดอกงอกแซมบักงาแล้ว มีหลายแล้วหลายบั้น ขับชนกันนั่นกะพอง หาลางเทื่อรถโตพี่ขับเหยียบน้องกะตามต้องแต่สิเห็น พวกพ่อเฒ่าสมมุติว่าเป็นรถเบนซ์ขับเหยียบลูกเขยตายกากมี พวกลูกเขยลูกข่ายทำท่าเป็นนิสสันเหยียบกะบันแลงเศร้า อีซูซูแม่ใหญ่เฒ่าขับชนเอาลูกไผยา จักว่าปล่อยหรือว่าลา เสียงบีบแก๊สสนั่นก้องดอกกลางบ้านนั้นสัวแซว พวกนี้ยังบ่แล้ว พวกอื่นก็คือกัน โตสำคัญแม่นผัวเมียก็แล่นสนกันเรื่อย หาลางเทื่อผัวไปทำงานสร้างหรือทำงานการใหญ่ เมียผดินแต่ไผอันทางเข้าก็บ่หุง ผัวกลับมาก็จั่งยุ่งเถียงกันบ่ขาดปาก ผัวได้สากเมียได้มีด อีโตสิโสเขาว่าแล่นสน รถโตผู้เตะเข้าก้น ตัวเมียผลบสาก ฟาดด้วยสากแก่นแต่จั่งหัวหนูทอบักตูม สนกันแตกอยู่ตุ้มตุ้ม ก้องสนั่นขวัญหายโยมเอ้ย สนกันตายประจำวัน กะเนกนั้นกองเตือ อินเทอร์เน็ต หนังสือพิมพ์ เฟซบุ๊ก ทุกวันมื้อลงกระจายแถลงข่าว รถบากามเหยียบผู้สาวฆ่าข่มขืนบ่เว้นดอกเป็นน่าเวทนา จั่งแม่นเขาเกิดบ้าบ่ต้องตายบ่มีศีลโยมเอ้ย ไผได้ยินสลดใจลาปาจารย์ทั้งปอย ทั้งข่มขืนเด็กน้อยบ่เดียงสาบ้าละหำ รถผีบ้าหาตำ ปอยบ่เป็นกะสิปอยสาซ้ำให้สวงใจ รถซุมนี้ใส่บ่ได้ขับประมาทตีนผี หนีภาษีผิดกฎหมายดอกยาใหญ่ระวังไว้ รถไทยเฮากำลังวุ่น มักเสียศูนย์สิ้นสภาพ จับไปไว้อู่ซ่อมกะหลายโลนว่าอังแอ อู่ใดหลายกะยัดแย่ แต่หากบ่บางเบาอยู่มือ ยังบ่เซาสนกันเบิ่งบ่ทันสิเป็นบ้าง นับแต่วันสิหนักหนาเกินหน้าตาเบรกบ่อยู่ ตำหน้าต่างทั้งประตู สนข้างหลังพังข้างหน้า จักเข้าบ้าเรื่องอิหยัง อนิจจังโน ท่านศรัทธาท่านพวกพ่อแม่ ฟังกระแสที่กล่าวเอาเด้อเชิญเจ้า อ่านวิจารณ์เถอะเด้อศรัทธาอยู่ เนาะ อันนี้นั้นเปรียบชีวิตทุกๆ ท่าน นั้นเอิ้นอ่านว่าเป็นรถอุทาหรณ์ในงามงด เปรียบประไม้สมอ้าง ยนต์คือกายเรือนร่าง ไผมันกะโดยหลัง ขาบ่เป็นจะต้องพัง ยังบ่ยังกะแดกดินดอกคือดำเจ้าดังกัน ความประมาทว่านั้น กะเหตุแห่งความตาย เห็นมาหลาย คุณโยมให้จื่อจำเอาไว้ ขอให้ศรัทธาไทยดำเนินไปให้ตรงที่ สร้างความดีก่อไว้ เห็นฮู้คู่สถาน คิดไปเถิงบ่อนบั้นรถสิเสื่อมเสียสูญ คิดเห็นคุณสรีระหาเทื่อเพพังเจง รถเฮาเองเฮาต้องซ่อมถนอมมันให้เต็มที่ มีแต่ขี้เสียบ่ซ่อม ซ่อมแล้วก็บ่ดี เจ้าของรถดาบัดนี้เป็นผู้ที่สรรหา ถ้าหากมีเงินตรามากมายกะไคบาง พอมีทางฮักษาไว้ ถ้าบ่ถึงเข้าไปฮักษาไว้ชั่วระหว่าง ประเดี๋ยวเดียวจะต้องห่าง ทั้งสิสอง แม่นบ่มีละนา ศรัทธา เอ้ย น้อ โอ้ โยมเอ้ย ฮู้ว่าเป็นจังซี้แล้ว ให้คอยประคองเอา โยนคือกายของเฮา คอยถนอมดอกเอาไว้ คอยเพียรไปขับช้าช้า ใช้สติปัญญา เฮียนฮู้ดอกตามส่อง ขับมันไปตามของของพระพุทธเจ้า อย่าเมามวยชั่วซ้ำ ทางบ่ดีที่เพิ่นห้ามให้หนีแน่ อย่าแวะไป ถ้าขึ้นไปเอิ้นว่าหลับทางใน คันต่อไปกะคงมวย ถึงเข้าสวยสิหลับสิ้น สูญชีวิตสิ้นอนาถ คนประมาทจะต้องเจอแบบนี้ สติตั้งเลื่อนลอย จอดมาแล้วกะบ่น้อย พังมาแล้วกะบ่น้อย ตายมาแล้วกะบ่น้อย ตั้งแต่ผู้หลับในกะขอบใจมันเพ้อประมาทธรรมบ่มีแล้ว เสียงแจ๋วแจ๋วเขาฮ้องเพลงดังฟังทั้งชาติออกอากาศอยู่เรื่อย ได้ยินบ่ท่านผู้ฟัง ทางเฮาติดประกาศตั้งตามถนนหนทางใหญ่ ว่าใช้รถใช้ถนนทุกคนจงอย่าประมาท พลาดพลั้งถึงตายได้ทุกเวลา ชีวิตเฮามีค่าบ่หามาได้ง่ายๆ เกิดแล้วตายจักชาติใดจังสิพ้น บ่วนเกี่ยวเจ้าเกี่ยวพัน เพราะฉะนั้นอย่าประมาทมัวเมา โยนคือกายของเฮาคอยถนอมอย่าหันเปลี่ยน ให้มีศีลทานไว้เป็นปัจจัยน้ำมันเครื่อง ภาวนาเป็นน้ำมันหล่อเลี้ยงยนต์เครื่องให้แจ่มใส เฮาสิไปถึงสูงทางประสงค์ได้ง่ายๆ ที่หมายคือนิพพาน บ่แล้วก็ยังกว้างว่ากว้างไกล ทางบ่แม่นใกล้ๆ กว่าสิแล่นถึงนิพพาน แสนกันดารอุปสรรคต้องฝ่าฟันเพมัง ให้คอยทนทำสร้างทางไว้ท่าแล่น ถ้าทางแปนรถก็บ่เหยียบไม่ไปได้บ่หวงต่อ เว้าส่ำนี้ญาติโยมคงคิดพ้อ นี่เปรียบดังยานยนต์ ชีวิตคนกะดำเนินกะดังเดียวกันนั้น ตัวไผมันต้องให้ทำดีไว้ ทางที่ดำเนินไปจั่งพอใช้บ่เกิดบุญ เว้าง่ายๆ พากันทำบุญ จั่งสิชำระล้างดอกใจเจ้า ให้ผ่องใสละนา ศรัทธาโยม ตอนนี้ สิเซาจอดสถานี หมดน้ำมันพอนี้ สิแวะเซาเติมไว้ เป็นจั่งใดผู้ฟังท่าน บริการด้วยรถเก่า เติมน้ำมันกะเต่า แล่นบ่ออกกะอย่าปล่อยไปหน้า บัดหาดี เจ้าฟังเทศน์มื้อนี้ ให้ถือว่าผู้โดยสาร หรือยุ่มหรือ นั่งมานานกะเซาพัก ดอกผ่อนคลายให้หายง่วง นันทนากรทัวร์ดอกตอนหา สิพาไปตะเวนเที่ยว ฮอดญี่ปุ่นโตเกียว ไปซาอุอิหร่าน สิพาท่านดอกเที่ยวไป ในตอนนี้ขอเจริญพร ศรัทธาโยมเฮ็ดพาสปอร์ตไว้ เที่ยวใหม่สิพาจร สมนครเมืองกาย ดอกหญ้าใหญ่เตรียมท่า ไผสิไปนำข้า นันทนากรบ่ขี้ถี่ นักเทศน์ยุค 200 ปี ไปนำฟรีกะบ่ห้าม นั้นตามแท้แต่เสนอ รอบต่อไปอย่าสิเซอ บัดรถออกสิผิดหวัง ตอนนี้ยังบ่ทันไป โปรดอภัยสิขอโค้ง โปรดเกียร์ลง หลับไฟหน้า ระวังหน้ารถสิเบรก หยุดสต็อปจอดนิ่ง